หกหลงนะครับผม มังกรที่หลับใหลนะครับผม แต่เป็นมังกรกำลังจะตื่นขึ้นนะครับผม ก่อนที่เข้าไปรับฟังรับชมนะครับผม ฝากกดไลค์กดแชร์กดติดตามไปนำเด้อพ่อแม่พี่น้อง มื้อนี้นะครับ แอดมินเอาบอนสีงามๆ สีชมพูอมชมพู โอ้ย สีแดง โอ้ สีชมพูนั่นล่ะเนาะพ่อแม่พี่น้อง มีนามว่าหกหลงนะครับผม เอาความหมายและความฮอตฮิตที่กำลังเป็นกระแสมาตอนนี้นะครับ มาแนะนำเลยนะครับว่ามันเป็นหยังคือราคากำลังดีดกำลังขึ้นนะครับผม หกหลงเด้อ สิเว้าเท้าความก่อนเลยอันดับแรกนะครับผม หกหลงเป็นบอนสีนะครับที่เก่าแก่ที่สุดนะครับ บ่ถึงที่สุดเนาะ แต่ว่ารู้ว่าเก่าแก่เนาะพ่อแม่พี่น้อง ลักษณะของบอนสีหกหลงนะครับผม มีลักษณะรูปใบยาวนะครับผม พื้นใบสิเป็นสีแดงนะครับผม กระดูกใบหกหลงนะครับสิเป็นสีแดง เส้นใบใหญ่สีเขียวนะครับ ส่วนเส้นใบเล็กสิออกสีชมพูนะครับ ก้านใบของหกหลงสีเขียวคล้ำตรงขอบนะครับผม ส่วนริมใบนี่สิเป็นลอนนะครับ ถ้าใบหกหลงอ่อนๆ นะครับผม พื้นใบเพิ่นสิเป็นสีแดงเด้อพ่อแม่พี่น้อง ส่วนใบสีเขียวนะครับผม เพิ่นสิเปลี่ยนเป็นสีแดงก็ตอนเพิ่นอายุหลายขึ้นนั่นเองนะครับพ่อแม่พี่น้อง ฮู้บ่ แอดมินสื่อสารฮอดถึงลักษณะอุปนิสัยของหกหลงเด้นี่ว่าเพิ่นมักอีหยังแน่นะครับผม อุปนิสัยของเพิ่นนะครับ เพิ่นมักการอยู่กับแสงแดดร่ำไรนะครับผม การหดน้ำของเพิ่นนี่ก็หดน้ำพอซุ่มๆ นะครับผม แต่หดทุกมื้อพอนะครับ ความหมายบอนสีหกหลงนี่เด้อ มีความหมายว่าจั่งใด ผมสิบอกเด้อบัดทีนี้ หกหลงนะครับ มีความหมายนะครับผม หรือเรียกอีกอย่างหนึ่งว่ามังกรซุบ หรือมีความหมายคล้ายกับวัวหลงนะ ซึ่งแปลออกมาแล้วเป็นมังกรหลับ หรือมังกรไสยาสน์นั่นเองนะครับ ความหมายรวมๆ เลยนะ หมายถึงขงเบ้งผู้มีความรู้ และสติปัญญาปราดเปรื่องเด้อพ่อแม่พี่น้อง บอนสีหกหลงนะครับ สิเป็นไม้ล้มลุกนะครับผม มีลักษณะคล้ายๆ หัวมันหัวเผือก คล้ายๆ บ้านเฮานะครับผม ที่บอนสีหกหลงเพิ่นเอาหัวเพิ่นไว้ใต้ดินนะครับ เพราะว่าเพิ่นเอาไว้สะสมอาหารนั่นเองนะครับผม เฮาต้องเข้าใจตรงกันเด้อพ่อแม่พี่น้องนะ ลักษณะรากของเพิ่นนะครับ สิเป็นฝอยแทงออกมานะครับผม ระหว่างหัวกับลำต้นนะครับผม ลำต้นสิอยู่ใต้ดินนะครับผม ลำต้นสิเป็นผิวเรียบใบนะครับ พื้นใบสิเป็นสีชมพู เส้นใบสีขาว ปลายใบเรียวแหลมนะครับ ตอนเพิ่นเป็นต้นน้อยๆ นะครับ ใบเพิ่นสิเป็นสีเขียวนะครับ แต่เวลาเพิ่นใหญ่ขึ้นนะครับ อย่าตกใจไป ใบเพิ่นก็ต้องเปลี่ยนเป็นสีชมพูตามสายพันธุ์ของลาวอยู่แล้วนะครับผม ส่วนนี้รู้หรือเปล่าว่าเพิ่นก็มีดอกนะครับ ดอกเพิ่นก็เอิ้นว่าดอกปลี เพิ่นสิมีฐานรองดอกนำนะครับ ดอกของเพิ่นสิมักบานตอนกลางคืนนะครับ เฮาบ่เคยเห็นดอกหกหลงบานยามมื้อเว็นดอกครับผม ดอกหกหลงนี่สิมีลักษณะของกลิ่นนะครับ เป็นกลิ่นอ่อนๆ นะครับ ชวนเคลิ้ม ชวนฝัน ฉะนั้นนะครับ บอนสีหกหลงจัดว่าเป็นไม้มงคล มีความเชื่อว่าสิซอยคุ้มครองให้เกิดความสงบสุข มีความสุข มีความเจริญ หนุนนำอำนาจวาสนา สำหรับบอนสีหกหลงนี่นะครับผม นิยมปลูกไว้ในกระถางตั้งไว้หน้าบ้านนะครับผม หรือสิปลูกลงดินก็ได้นะครับผม ตามความเชื่อของเพิ่นนี่ เพิ่นสิเสริมสิริมงคลให้แก่เจ้าของบ้านและก็ผู้อยู่อาศัยให้อยู่เย็นเป็นสุขนั่นเองนะครับผม พ่อแม่พี่น้อง หากมักคลิปนี้นะครับผม ก็ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ผมเด้อ เที่ยวหน้าผมสิเอาบอนสีประเภทใด มงคลใดมาให้เจ้ารับฟัง อย่าลืมกดซับสไครบ์ให้ผมเด้อพ่อแม่พี่น้อง บ๊ายบาย